물도 나오고 어쩔 TV, 어쩔 TV. 그래서 얘기 안 했어. 해출시켰어. 갔었을 때는 컸잖아. 거기는 대형이지. 사천이. 이거. 수영 안 한 얘들이 더울 텐데. 나가서 사장님 집에서 안 하니까 나와서 해야지. 사고상을 하고 있네. 집에서 안 하니까 해야지. 아, 내가 할까 이제? 아니야, 먹어 얼른. 잘렸어? 표정이 왜 그래? 거품이. 다이소에서 작년에 하나 샀어. 발려놨어, 이지? 예지야, 어머. 입술이 시퍼러네. 입술 어쩔 거야 그거? 할머니 뭐해? 사진
추운데 밖에 나가서 누워있어. 산으로 올라가면 어떡해? 빨리 가, 빨리 자기 안에 옥수수 많이 먹을 거야? 아니요. 저기 맘. 예지야 여기 좀 봐봐. 예지야.